간단하게 자기소개 부탁드리겠습니다. 네, 안녕하세요. 저는 42살의 우희철이고요. 지금 사는 곳은 수원 망포 쪽에 살고 있습니다. 결혼하셨나요? 네, 결혼했습니다. 자제분도 네, 한 명 있습니다. 몇 살이에요? 지금 초등학교 3학년 10살이죠. 그 고진코리아에서 수료하신 지는 얼마나 되셨어요? 9월 달에 수료했으니까 지금 한 달 반 정도 좀 넘은 것 같아요. 아직 따끈따끈한 새내기. 네. 군대 생활하면 아직 스마일 마크 달고 있는 네, 네. 분이시군요. 네. 어떤 과정 수료하셨어요? 저는 전체 과정이 아니라 싱크대 보수, 싱크대 쪽만 전문으로 짧게 수료를 했었고요. 그 전에 저는 이제 인테리어 회사를 5, 6년 정도 다녔었고, 그러면서 이제 인테리어 관련된 것들은 거의 대부분 알고 있어가지고, 그래서 수전 교체나 싱크볼이나 이런 건 할 수는 있는데, 크레이 보수, 메꿈 이런 것들을 이제 좀 더 전문적으로 배워보고 싶어서 가게 됐습니다. 그 전에 있던 인테리어 회사의 대표님이나 아니면은 뭐 협력업체 대표님한테 싸바싸바 배울 수도 있었을 것 같은데 고진코리아의 수강생이 되신 이유가 있으세요? 그전에는 제가 인테리어 회사를 다니긴 했는데 싱크대 쪽, 집 관련된 게 아니라 상업공간, 백화점, 마트, 면세점 그런 쪽에 이제 인테리어를 하다 보니까 이제 싱크대 상판하고는 전혀 상관이 없는 그런 쪽으로 이제 일을 했었죠. 또 인테리어를 했다면 만약에 따로 배운다면 그쪽 분야로 배울 것 같은데 이미 내가 어느 정도 공력을 쌓았으니까 네네. 별도로 싱크대에 포커싱을 두고 배우신 이유가 있으세요? 이걸 배우기 전에 제가 5년 정도 주방에서 일을 했어요. 일식 요리사 쪽으로 이제 일식을 요리를 했던 경험이 있다 보니까 아무래도 일도 그렇고 집에서도 그렇고 주방 쪽을 많이 일을 하다 보니까 그리고 또 제 생각을 했을 때 이 집을 고친다는 거는 아무래도 이제 주부들, 여성분들이 많이 접하다 보니까 불편한 상황을 다 여성분들이 얘기를 하시는 거 그걸 알고 있기 때문에 그 경험에서 저는 싱크대 주방을 전문으로 고쳐주는 걸 하면은 좀 사업이 좀 될 것 같다라는 생각을 했던 거죠. 전략이 굉장히 네. 좋은데요. 싱크대와 그것에 관련된 것들에 대한 주부들의 니즈도 이미 알고 계시니까 네네. 니즈는 알고 있으니까 이제 기술만 익히시면 되는 거예요. 네, 그렇죠. 근데 궁금한 거는 아까 이제 수강생분들 현역 시스템은 시트지였단 말이에요. 네네. 시트지는 원래 하실 수 있었던 거였어요? 네, 시트지도 그 전에 인테리어 회사 다니면서 제가 직접 붙이는 건 아니지만 관리 감독으로 계속 봐왔었고 현장에서 보수할 때는 제가 가서 보수를 했었고요. 그리고 집에서도 이제 관심이 있다 보니까 집에 있는 물건들, 가구들을 제가 다 붙여보고 그러다가 이걸 전문적으로 가보자 해서 제가 따로 이제 학원에서 시트지를 교육을 받았었고요. 그 다음에 이 시트지가 아무래도 주방에 싱크대 전체적인 병원을 봤을 때 물론 이제 지금 문짝을 교체를 할 수도 있는데 전체 시트지로 시공을 할 수도 있어요. 그러다 보니까 시트지는 무조건 주방하고도 관련이 있다. 문짝을 교체하더라도 시트지는 무조건 들어가겠다. 그래서 제가 시트지를 먼저 미리 배우고 그거를 대표님한테 얘기를 했던 거죠. 저는 시트지를 붙일 수 있기 때문에 싱크대만 교육을 받고 싶다 말씀을 드렸던 거죠. 부모님은 굉장히 해피하시겠어요. 집에 뭐 특히 주방 쪽은 뭐 반짝반짝 하겠네요. 그렇지만 또 밖에서랑 또 안에서 다를 수도 있으니까. 그러면 강의 배울 때 네네. 제가 그동안 몇 분 수료생분들 인터뷰를 했는데 네. 가장 특이한 케이스이신 것 같아요. 이미 선 경험도 네. 있으시고 내가 원하는 것을 뾰족하게 그 부분만 수강을 하신 네네네. 건데 그때 강의 내용은 만족하셨는지? 네, 충분히 만족을 했고요. 그 다음에 저는 이제 산디과를 나왔기 때문에 디자인과를 나오다 보니까 그런 색 조합 이런 것들은 또 자신이 있었다 보니까 이제 마루나 아니면 대리석이나 싱크대 상판의 색 크랙도 그렇지만 메꿈 그런 조색하는 방법들 그런 색깔의 조색은 제가 알고 있지만 이제 어떤 물건을 사용을 해야 되고 방법을 더 알게 돼서 좀 더 이제 도움이 되고 그 다음에 크랙 같은 것도 마찬가지로 동영상으로 이제 유튜브나 이런 데 워낙 이제 많이 나와 있긴 한데 실제로 제가 눈으로 보면서 직접 해보는 거는 또 완전 다르니까 그래서 이제 많이 도움이 됐던 것 같아요. 명확하게 배우고 싶은 부분이 있었고 근데 그것을 만족시켰다. 네. 수료하고 나서 네. 그런 데가 사실 많거든요. 수료하면 연락 딱 끊는 아카데미나 그렇죠. 기관이 네. 많아요. 네, 맞습니다. 고진코리아는 어떻던가요? 대표님이 꾸준히 연락 오십니다. 종합학원이 있고 딱 원하는 과목만 수강하는 학원이 있는데 네. 고진코리아는 그걸 다 할 수 있는 곳이잖아요. 네, 그렇죠. 대표님 입장에서는 내가 원하는 부분만 딱 그 수업만 들으신 거고 수료하신 지 얼마 안 됐죠. 한 달 반? 뭐 아직 2달 네, 안 안 됐죠. 되신 네. 건데 일은 많이 있으세요? 지금 현재 제가 나와서 수료하고 난 다음에 제가 따로 홍보를 하거나 일을 지금 하려고는 안 하고 있어요. 먹고 살실만 하신가? 아니 그런 건 아닌데 지금 현재 이제 도배를 따로 지금 배우고 있습니다. 도배랑 필름이랑 너무 비슷해요. 붙이고 코너 따고 단지 이제 필름은 작은 것들을 섬세하게 붙이는 건데 도배는 이제 큰 면을 붙이는 거잖아요. 근데 이제 제가 만약에
만약에 싱크대를 하겠다고 해서 뭐 크랙 보수나 아니면 뭐 메꿈이나 이런 것들이 만약에 혹시나 일이 안 들어올 경우에 그래도 아이템을 조금 더 가지고 있겠다 싶으면 필름하고 제일 비슷한 도배를 생각을 했던 거고요. 그리고 지금도 마찬가지지만 냉장고 장이라는 거를 리폼을 하게 되면 장을 떼게 되면은 뒷면은 다 시멘트 벽이에요. 근데 그 면도 필름을 붙일 수 없기 때문에 부분 도배가 들어갑니다. 그런 것도 다 집수리에 들어가요. 그리고 어차피 혼자 개인 1인 사업자이기 때문에 전체 공사는 못 하더라도 원룸 같은 경우는 방 한 칸 정도로 혼자 할 수 있게 그 정도는 이제 지금 하려고 도배 기능사 자격증을 지금 준비 중이고요. 그리고 여기저기서 좀 필름 또 가르쳐 달라고 강의도 뭐 이제 얘기하시는데 현재 이제 필름 자격증이란 건 없습니다. 필름을 강의하기 위해서 도배 기능사 자격증을 있으면은 강사는 가능합니다. 그렇게 얘기를 들어서 도배를 곧 있으면 한 달 후에 이제 시험 이제 준비 중이고요. 송광호 씨가 그런 말이 했죠. 넌 계획이 있구나. 계획이 있으시군요. 그러면 지금 무기를 하나씩 장착 중이신 것 같은데. 네, 그렇죠. 그러면 도배 기능사 자격증을 딱 장착을 하면 일단 1차 목표는 장착이 되신 거예요? 네, 올해는 제가 목표는 거기까지 이제 지금 장착을 하고 있습니다. 블로그 마케팅 배우셨잖아요. 네. 그래서 이제 오더를 자체적으로 네네. 만드시면서 네. 일을 해 나가시겠다라는 걸 보여요. 네. 그러면은 앞으로의 좀 긴 목표는 따로 있으세요? 저는 워낙 이제 뭐 만들고 꾸미고 집에서도 이제 뭐 고치고 이런 거를 다 좋아하다 보니까 이 일이 저한테는 정말 딱 적합하다 생각해서 그 전에 이제 제가 요리도 해보고 골프도 해봤어요. 골프 이제 연습장도 하다가 프로 자격증도 가지고 있거든요. 그런데 그것보다는 그래도 제가 디자인과 나오고 처음에 인테리어를 하려고 했었고 그 인테리어에 가장 비슷한 게 이제 제일 자신 있게 할 수 있다고 생각했던 게 이제 집수리이기 때문에 큰 욕심보다는 뭐 계획보다는 사업을 크게 번창할 생각은 없고요. 혼자서 이제 제가 감당할 수 있는 정도만 일단 목표는 그 정도만 이제 일이 끊이지 않고 그냥 계속 꾸준히 이제 있을 그 정도만 이제 하려고 생각 중입니다. 그러니까 주방에 특화돼서 그렇긴 한데 물론 이제 그것만 일이 또 안 들어올 수도 있으니까 복합적으로 또 다른 것도 생각을 하고 있는 거죠. 화장실 타일 공사도 제가 예전에 다 해봤기 때문에 타일 뭐 변기 뭐 교체 이런 것도 할 수 있고 방충망도 뭐 가능하고요. 이해됐습니다. 자, 그러면은 마지막으로 카메라 보고 쑥스러워도 간단한 자기 홍보, 나의 지역, 주 시공 분야 이렇게 한번 홍보 좀 부탁드리겠습니다. 저는 이제 수원, 망포 쪽, 영통 그리고 이제 화성, 동탄 경기 남부 지역은 이제 다 작업이 가능하고요. 그리고 필름이 제가 주 무기다 보니까 필름 작업, 싱크대, 문짝 교체, 싱크볼, 싱크대 관련된 모든 것들은 다 잘할 수 있습니다. 그리고 지금 저희가 이제 사업자로 내 있는 회사명이 집필입니다. 집수리 필름인데 거기서 이제 제가 하나의 그 명이 집수리 필름 도배하는 사람이라서 집필도사라고 있습니다. 제가 명함에 집필도사 우이철이라고 되어 있기 때문에 그래서 이제 나중에 블로그나 이렇게 찾아보시면은 지필의 지필도사 우이철로 이제 찾아보시면은 아마 홍보가 많이 될 거라고 생각됩니다. 인터뷰 응해주셔서 감사합니다. 네, 번창 기원하겠습니다. 네, 감사합니다.